เราเดินทางไปกับพร้อมกันน้องๆ เลยเนาะ นี่คือนักผจญภัย นักผจญภัยของแท้ เบิ่งเอาเด้อ ว่าเขามาเฮ็ดหยังอยู่นี่ฮะ นี่ น้องๆ พามาหลิ้นน้ำตกเนาะ แต่บ่ฮู้ว่าสิได้เห็นน้ำตกหรือบ่เนาะ ไสล่ะ จุดที่เป็นน้ำตกนะ ยังอีกบ่ ทางเทิงเนาะ โธ่ น้ำก็ใสใสเลยคุณ อ๋อ อันนี้เป็นบ่อน้ำใสแฮงนี่เนาะ มาจากภูจากผา ไหลมาจากภูเลยบ่นี่ อ๋อ ออกจากอันนั้นเนาะ นี่ๆ ทุกคนนี่ ก็จะไหลออกมาจากนี่ เป็นเส้น เป็นเส้นนี่เนาะนี่ ตื่นเต้นคือกันเนาะ ตื่นเต้นไปพร้อมๆ กันเลยทุกคน ข้อยก็ตื่นเต้นคือกันเลย ถ้าบ่แม่นคนพื้นที่อีหลีนี่ บ่มีทางที่จะฮู้นะทุกคนเนาะ ถ้าบ่แม่นคนพื้นที่อีหลีนี่ ถือว่าบ่ฮู้เลยแหละเนาะ เพราะว่าลึกลับแฮงอีหลี ถ้าบ่แม่นคนพื้นที่นี่ก็ยากที่จะฮู้ โอ้ ยังขึ้นไปอีกอยู่ทุกคนนี่ อ๋อ โธ่ ป่าถือว่าพิลึกอีหลีเนาะทุกคนเนาะ น้องๆ พามาชม พามาเที่ยว แถวนี้เพิ่นก็จะแบบว่า นิสัยดีเนาะ อัธยาศัยดีเขาเอิ้นว่า มีเซเว่นดิ มีเซเว่นบ่ทางในนี่ เซเว่นบ่มีเนาะ มีแต่สิเซลงห้องอยู่นี่ เห็นบ่ เอาขึ้นไปเรื่อย เอา โอ้ ป่าเขียวแบบสวยสดงดงามแฮงอยู่นี่ทุกคนเนาะ อยากให้ได้มาสัมผัสโดยตัวท่านเองเนาะ เรื่องนี้ ฮะ ขึ้นเขาของแท้เลยเหรอมั้งอันนี้ ฮะ โอ้ มันสูงเนาะ น้องให้เฮาลัดขึ้นนี่เฮาบ่กล้าดอก ป่าทุกคน ทางเฮาย่างขึ้นมาเป็นเขาเด้อทุกคน ใจไม่กล้าขาก็ต้องสั่นแหละวะ น้องเพิ่นบอกว่าใกล้สิฮอด สิฮอด แต่บ่ฮอดจักเทื่อ เป็นจังได๋ ช่างตุ่น อยู่เฮือนไม่ชอบ ชอบลุยป่า เออ คุณ ขนาดน้องเพิ่นยังปีนขึ้น เฮาสิไหวอยู่บ่นี่ เพิ่นก็จะมีสายน้ำลงมาคือกันนะทุกคนเนาะ เพิ่นเป็นแบบสายน้ำลงมาหดพักเนาะ เอาน้ำจากบนเขาไหลลงมานะทุกคนเนาะ ไป เหนียวๆ เนาะ เหนียวขาเหนียวแข้งไว้ อย่าอ่อนแอเด็ดขาด อย่าอ่อนแอเด็ดขาดเลย บอกได้คำเดียว ข้างบนนี่ก็จะมีบ่อน้ำอีกเนาะทุกคนนี่ อันนี้ก็เป็นบ่อน้ำอีกบ่อหนึ่งเนาะ ทางนี้ก็จะขึ้นได้แต่ว่าเป็นตะไคร่เนาะ พุ้น เอาขึ้นมา ไป ย่างกันต่อ เส้นทางยังอีกยาวไกล คิดมาเมื่อไหร่แล้วก็ถามตัวเองว่า ฉันมาทำอะไรที่นี่ ยังอีกบ่ล่ะ ยังไกลอีกบ่ ขึ้นไปอีกก็ได้ มันมีน้ำ มันมีน้ำมันไหลลงมา อ๋อ น้ำนี่มันเพียงนี่แหละ น้ำสิไหลจากหม่องนี้เนาะ อยู่บ่ได้เลย น้ำมันไหลแฮง น้ำสิไหลจากหม่องนี้เนาะทุกคนเนาะ ที่น้องๆ เพิ่นเว้าเนาะ แต่ว่าเนื่องจากที่เฮามานี่เป็นเดือนมีนาแล้วเนาะ เดือนมีนา เดือนเมษา มันเป็นยามแล้งแล้ว น้ำก็จะหมดแล้วเนาะทุกคนเนาะ ยังสิขึ้นไปอีกบ่นี่ หรือว่าสุดแล้ว ยัง น้องๆ บอกกินข้าวก่อน ขอบใจน้องๆ หลาย เอ้า พักก่อนก็ได้ ตั้งเวที ตั้งเวทีบัดนี้ ไอ้ที่พักนี่เลยวะ ตั้งเวทีกินข้าวก่อน สั่นแล้วเนี่ย อยากกินข้าวแฮงแล้ว พุ้น ทุกคน พักก่อนก็ได้ โอ้ โธ่ ปานในเทพนิยายบัดนี้ น้าตุ่น มันสิมืดแน่บ่ คักอีหลีมุมนี่ เออ อ๋อ ปานในเทพนิยาย อ่ะ แต่งขาเข้าเลย แต่งขาเข้าเลย กลางลาน กลางลาน กลางลานเลย กลางลานเลยเนาะทุกคนเนาะ โอ้ ไปแบบจับ ไปเบิ่งเขาเบิ่งนี่จับ ฮะ บ่เอาออกก็ได้ อันนั้นแหละ อันนั้นแหละ แฮงคัก เออ ใบไม้อะไรดี ใบไม้ดีเนาะ ใบไม้ เออ คันเฮาสิเห็นแต่พื้นดินเด้ เดี๋ยวๆ ทุกคน พุ้น เอาดูแล้วมีดมานำ ถ้าเฮาเดา บ่ได้เอามาได้ ถ้าเฮาเดาบ่ผิดนี่ น่าสิขึ้นไปทางนี้เนาะ ตอนนี้เฮากำลังเตรียมตัวกินข้าว เอาในถุง ตอนนี้ มา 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 กำลังกินข้าว เอานั่ง นั่ง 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 แล้วแต่สะดวกเลย แล้วแต่ไผสะดวก อ่ะ ล้างมือ ล้างมือ แม่นบ่ ล้างมือกินนี่บ่ บอกกิน ดิ ฮะ อันนั้นน้ำมันหัวนี่ นั่งกินข้าวกัน มา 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 นั่งเลย นั่งเลย เอาเลย น้ำนี่คือไหลลง เทื่อเดียวนี่แล้ว ขึ้นมาแบบนี้ ผมมากินแบบนี้ เทื่อเดียวนี่แล้ว ยังอีกโดน ยังอีกหลาย ยังอีกหลายตุ่นข้างหน้า เฮาบ่ฮู้เด้ เฮาก็บ่ขึ้น ต้องฮู้ ต้องฮู้ พาเสือ พาเสือจะมันอยู่เทิง เออ เสือเด้เนาะ มันก็ต้องอยู่เทิงแหละ บ่อยู่ก่อน ตั้งบ่อยู่บ่ เอามือหินมาเสียบ ได้ละ มา มา นั่ง นั่ง ลุย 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 มาเลย มา กินนำกันเลยแหละ กินนำกันไหน กินนำกันไหน เมื่อย ร่วมมาเข้านำกันนี่ ไปน้ำเดียว กินน้ำเดียวได้ ได้ไหม ลงมานั่งทีละ ปลาเปอร์พี่เต็มเลย เกรงใจเลยหย่องเลยนะ บ่ต้องเกรงใจ มื้อนี้อ้ายเลี้ยง ขอบใจพวกเจ้าที่พามาเนาะ มา มานั่งเลย อ้าว ปลากระป๋องให้จานมื้อของคุณเฮา เอาแกะเลยเหรอ ของเฮาสามเม็ดครัวเลย ชื่อ 10 พัน นะ ของเฮายังงานหยาบอยู่ข้างหน้า บ่ บ่แซ่บ บ่แซ่บ เอ้า เข้ามานั่งเลยล่ะ นั่งกินกันแล้วนะ มา มา บ่ต้องเกรงใจ โอ้ย อ้ายเป็นกันเอง อ้ายเป็นกันเอง รถปลาเป็นยองรถ อ้ายเป็นกันเอง นั่งรถ นั่งรถ นั่งกินเลยล่ะ นี่ กินพวกนี้ กินพวกนี้ นั่งรถ นั่งรถ อ้ายน่าจะเป็น นั่งเลยเพื่อน เกรงใจเจ้า อ่ะ มา มา อ้ายเกรงใจพวกเจ้า มานั่ง นำมา นำ เดี๋ยวล้างมือ มันนี่เมนูปลา แล้วก็ใส่อั่ว น้องๆ ก็สิไปเชียงขวางนำกัน พาท่องเที่ยว ดู ขวางเดียวเดียว เจ้าบ่ได้เคยออกแบบเขตนอกไกลๆ เลยเนาะ เคยบ่ เคยเลยบ่ เอาแบบปีใหม่พ่อแม่พาไปหลิ้นนั่นหลิ้นนี่ มีบ่ ฮู้บ่ขุนกองแรง ขุนกองแรงที่ฮู้เนาะ เคยไป อ๋อ เห็นบ่ เคยฮู้ อาสีนี่ หึ ไปอาสี กาสี ทาไงบ่ สีเฮือนน่ะ ทาแล้ว ทาก็ได้ ไปบ้านไม่ได้ไงนี่ บ้านทาสีทุกคน เนาะ ก็มีน้ำหลาย ขึ้นไปอีกบ่ พอดีอ้ายขึ้นไปเชียงขวาง พอดีเห็นทาสี ก่อนบ่ ก่อนฮอดเชียงขวางบ่ แล้วมีห้างจีนนั่นน่ะ ห้างคนจีนนี้ พวกเจ้าน่ะมีหมู่แล้วก็ฝากอ้ายเด้อเด้อ บอกว่า เออ เดี๋ยวอ้ายเขาขึ้นไปสิ เออ แชทบอกเขาเนี่ย เขาบอกหมู่รัฐ ไป รัดเอาแนวไปสิ เดี๋ยวอ้ายแชทมาหาเจ้าเด้อ ขอบคุณบ่าวสี เผือกใจเพชร เดี๋ยวจะทักมาหาอ้ายเมื่อคืนนี่แล้ววะ แม่นบ่ แล้วสีด ำ สูตรใหม่เลย กินกับหมี่ อ๋อ กินหมี่กับข้าว ต้องต้มแม่ ต้มใส่ไข่ ใส่ผักบุ้ง แซ่บ มันก็แบบ ประมาณมันบ่มีเด้จ้ะ แบบพวกเจ้านิยมใส่หยัง แบบอันต้มหมี่ ต้มหมี่ใส่หยัง เออ บังไม้ไผ่ ฮะ บังไม้ไผ่ เออ บังไม้เหีย บังไม้เหีย ต้มใส่มัง ต้มใส่บังมัน บ่ เวลาแบบใส่ผัก เวลาผักหยัง บง ผักกาด กาด อ๋อ บัง บัง เวลาขัดไปในป่า ในป่าเลย มีกาแฟ มีกาแฟ อ๋อ มันสิเฮ็ดเบ็ดทูเหรอบ่ เอ้ยเหรอบ่ บ่มีกาแฟ เฮ็ดบ่ได้ เฮ็ดบ่ได้ เอ้ย ย่านว่าเบ็ดมันมีหยังไหม้มาทู มันเป็นลูกไผ่ บ่แม่นเนาะ เอากิน กิน ใส่ได้นี่ โอ้ บ่แซ่บอยู่ปลากระป๋องนี่ ปลาตัวนี้จะแซ่บอยู่บ่ แซ่บ สามแม่ครัว ปลาหยังเขาเอิ้นร้านเนี่ย ปลาสูตร แม่นน่ะปลาสูตร แม่นบ่ แม่น สะหวันนะเขตเอิ้นปลาปาก เออ ปลาปากอันนี้ น่ะ บ่แม่นปลาสูตร เออ บ่เห็นทางเอิ้นปลาสูตร จะมีจุดสีแดง ภาษาไทยเอิ้นปลาตะเพียน ภาษาไทยก็ฟังเข้าใจมาเลยเนาะ เพราะว่าเบิ่ง เบิ่ง ฉันฮู้จักวัยรุ่นอินโดบ่เนาะ แม่นบ่ เอาเห็นอยู่ครัว มากัน เห็นอยู่ครัว เออ อ้าว เออ พอดีเขาจอดอยู่หั่นนี่ เออ ครัวได้ปะ ครัว ครัว เออ แม่นน่ะ เพราะว่า สีฟ้าๆ แม่นน่ะ แม่นน่ะ เออ มา มา เห็นได้ทุกคนสบายบ้านเดียวกว่า มันจอดทาง เด้ แม่น มองเขาถ่ายวิวฮะ เอ้ย เป็นครัวนี่น้อยนะ เอ้ย ครัวแบบ เอ้ย กะบ่ยาวเด้ ตัวเขาถ่าย เด้ ที่เขาจุ่มอยู่หั่นนั่น บ่เห็น คนเตะบานกันเลย เออ เออ มีว่ามีเตะบานแล้วก็มีรถแมคโครหยังยก เออ เออ เพิ่นได้ อย่าไปฟิวใส่เลย ก็เจ้าไปไกลไปโห สวน สวน ไกลดีได้ อ้าว ยังไปเพิ่นลึก นักท่องเที่ยวอันนี้ จุงเอายกมือใส่แล้วก็ เออ โอ้โห คือว่าเขาพา บ่ได้ขึ้นไปต่อแล้วติ มีแต่สิลงกลับมานี่บ่ มันสุด ขึ้นไปก็ได้ ขึ้นไปก็ได้ แต่มันสิบ่มีน้ำแล้วบ่ มันมีหยังไง มีน้ำ มีน้ำ ทางนั้นสิไปผ่านมันไกล ขึ้นไปอีกได นี่ก็นั่งจัดไป น้องเพิ่นว่าคันน้ำตกอีกนี่ขึ้นไปไกลขนาด บ่ไปก็อย่า เฮ้ย เป็นน้ำ อู้ ทะลุลงมา คนเขา โอ้ น้ำ น้ำ นี่น้ำ แม่นบ่ คือมา มันสิบ่ลอก เว้ย บ่ได้ตาย โอ้ ไผสิไปบังคับได้ ได้ก็ เขาเคยลิ้นตลอดเนาะ ลิ้นตลอด เขาอยู่มาว่ะ ปะโต หัวตักลงเรียบร้อยแล้ว กิ้งบุ้มบุ้มบุ้มลงเลย บ่คือเฮาลิ้นหมากสไลเดอร์ เขาลิ้นพลานหิน เคยลิ้นหมากสไลเดอร์บ่ล่ะ อันน้ำที่ไหลลงมานี่น้ำจากภูบ่ โอ้ อยากเห็นนี่เนาะ สมมุติว่ามันมีเป็นแบบนี้เนาะ น้ำมันไหลออกมาเนาะ ต้องสิคัก น้ำบ่ เออ น้ำบ่อเนาะ บ่อใหญ่ ทางไปไกลบ่ ไกล เจ้า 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 ไป ไป ขาเจ้านี่มันไว โอ้ ได้ไปถ่ายตัวครับ ธรรมชาติเลย แบบน้ำออกมาจากภูเลย แบบมาถ่ายออกแบบนี้จ้า มื้อหนึ่งเต็มๆ บ่ได้ ยอม ยอม รถเมล์อยู่แถวนี้บ่วะ คุณ อยากยอมอีกแล้ว เจ้าขึ้นไปโลด มันลอยไปเลย ลักหนึ่งได้ปะ เบ็ดความหมายอยู่เทิงมันบ่แม่นแนวเบ็ดที่ว่ามีเสือมีหยังเป็นฮูปเป็นฮ่างธรรมชาติ คือพอไปถ่ายอยู่นะ อันนี้ผัดไปก็มีแต่เบ็ดน้ำ หาเสือซื่อมันซื่อ เบ็ดบ่มีฮูปปั้นของเพิ่นนั่นนี่นะ ประมาณนี้ อิ่มแล้วบ่ล่ะ อิ่มละ อิ่มแล้ว เออ ทุกคนเพิ่นว่าอิ่ม อิ่มเลยบ่ว่าข้าวเบิด เพิ่นว่าจึงอิ่มนะทุกคน เออ แคมบ่ บ่อิ่ม เออ ว่าจะป้าจะเข้ากินไหม เจ้าเขาบาดกินอิ่มแล้วจึงเว้าเจ้าป่าเจ้าเขาเด้อบาด เครื่องอุ่น เดี๋ยวก่อน เรื่องเมือก นี่น่ะ นี่น่ะ หนังมันปิดกล้องแล้วล่ะ กดปุ่มแดง นั่งลงนะทุกคนเนาะ นั่งนะ นั่งข้างหน้าสิ น้ำ เห็นมันบ่ กินอยู่ภูอยู่ผา โอเค เดี๋ยวเฮากะสิ มื้อนี้เฮาเลี้ยงข้าวน้องๆ เนาะ ถือว่าเป็นคำ ใจ ขอบใจแล้วก็ขอบคุณเนาะ ทุกสิ่งทุกอย่างเนาะ เพราะว่าน้องๆ พามาเที่ยว แล้วก็ให้คำแนะนำกับเฮาพร้อมเนาะ ซั่นเฮามาสองคนเฮาก็คือน่าสิบ่ฮู้หยังเลย ไปแบบอีโหน่อีเหน่ ไปตามทางเรื่อยๆ เนาะ เดี๋ยวสิบ่ได้สถานที่ท่องเที่ยวสวยงามหยังต่างๆ เนาะ เฮามาเห็นกลุ่มน้องๆ นี่ตั้งแต่เลย อยู่ภูจุดจีเนาะ เฮาเห็นน้องๆ กลุ่มนี้ ซึ่งเป็นกลุ่มน้องๆ ที่นิสัยดีแฮงเนาะทุกคนเนาะ ซึ่งต่างจากเด็กน้อยทั่วไป ซึ่งมีจิตใจที่งดงามเนาะ ถือว่าแม้แต่เฮาจะซื้อปลากระป๋องเลี้ยงน้องๆ เมื่อกี้นี้น้องๆ ก็บอกว่าอย่า อย่า อย่า ถือว่าน้องๆ บ่เกรงใจกันสิเว้าเนาะ ด้วยมีความเกรงใจ ถือว่ามีทัศนนิสัยที่ดีงามหลายเนาะ ซึ่งเป็นตัวอย่างของเด็กน้อย แล้วก็คนรุ่นใหม่เนาะ เป็นน้องนักเรียนที่เป็นตัวอย่างให้น้องๆ คนรุ่นใหม่เฮาเนาะ คือว่า ถ้าอยู่กับธรรมชาติแบบนี้เนาะ น้องๆ ก็จะบ่ค่อยติดโทรศัพท์เนาะ อยู่กับธรรมชาติ สิ่งสวยงามอิหยังต่างๆ เนาะ บัดนี้ข้อยก็ ตัวเฮาเองนี่ก็ถือว่าสองคนเฮาก็สิได้เดินทางต่อเพื่อเข้าไปแขวงเชียงขวางเนาะ เฮาก็สิได้อำลาพาจากน้องๆ ไปเนาะ บ่ฮู้ว่าอีกดนส่ำใด หรือมีโอกาสหรือบ่มีโอกาสสิได้กลับมาอีกเนาะ น้องคนแรกเนาะ มาเลย คนใดก็ได้เนาะ คนแรก คนแรกมีชื่อว่าน้อง เผือก คนแรกมีชื่อว่าน้องเผือกเนาะ อายุ อายุ 13 ปี อายุ 13 ปี เรียนอยู่ชั้น ม .3 เรียนอยู่ชั้น ม.3 เนาะ ซึ่งเป็นน้องที่น่าฮักหลาย ที่นำพาทีมนี้ขึ้นมาสู่ ไปเที่ยวภูเขานางผมหอม ซึ่งมีตำนานอยู่ในวรรณคดีเนาะ นางผมหอมเนาะ ถ้าทุกคนแบบเคยได้เบิ่งละครช่อง 7 ก็ถือว่ามีละครหนังเกี่ยวกับนางผมหอมอยู่เนาะ แต่หลายๆ พื้นที่ก็จะแตกต่างกันเนาะทุกคนเนาะ ขอขอบใจน้องเผือกเนาะ อยากเชิญชวนนักท่องเที่ยวมาเที่ยวบ้านเฮา ขอเชิญชวนเพิ่นดู ให้เพิ่นมาเที่ยวบ้านเฮา แล้วมาพากันมาหลายๆ มาเบิ่ง บ้านเฮามีปูปลา อันมากมายมาหลายๆ อย่าง อ๋อ โดย ขอบใจเนาะ เพิ่นอาจสิแบบมีความแบบอยากเว้าละหลายอย่างเนาะ แต่โดยความที่ยังเป็นเด็กอยู่ก็เลยแบบใช้คำออกมาอาจสิผิดถูกๆ กะบ่ว่าจังใดเนาะทุกคน บ่ว่ากันเนาะ ถือว่าขอขอบใจน้องเผือกหลาย น้องคนต่อไป น้องคนต่อไป น้องมีชื่อว่า อาฟุย น้องอาฟุยเนาะ อ๋อ ชื่อคือจีนนี่เนาะ ชื่อน้องอาฟุยเนาะ อายุ อายุจักปี อายุ 12 อายุ 12 เรียนอยู่ชั้น ชั้น ม.2 อีกน้องคนหนึ่งเนาะที่น่าฮักหลายที่นำพาเฮาไปเที่ยวเนาะ แล้วเฮาก็ได้เลี้ยงข้าวน้องๆ เนาะ สรุปแล้วบ่ฮู้ว่าจักไผเลี้ยงไผเนาะมื้อนี้ แต่เฮาก็ขอขอบใจหลายๆ ถ้ามีโอกาสอีหลีได้น้องเติบใหญ่ขึ้นมาเนาะ เรียนจบ หรือว่ามีโอกาสได้ไปร่ำไปเรียนอยู่แขวงสะหวันนะเขตเนาะ ให้ติดต่อที่เฟซบุ๊กอ้ายเด้อ ให้ติดต่อหาอ้ายทางช่องทางใดก็ตามที่อ้ายขึ้นอยู่หน้าช่องไว้เนาะ ให้ติดต่อหาอ้าย หรือว่าน้องๆ ทุกคนเนาะ ได้มีโอกาสไปแถวนั้น ให้ติดต่อหาอ้ายก็ได้เนาะ อ้ายก็สิตอบแทนน้องๆ คือกันเนาะ ขอขอบใจน้องอาฟุยเนาะ น้องคนต่อไปเนาะ มีชื่อว่าน้อง บอย อันนี้เป็นน้องบอยเนาะ อายุ 13 อายุ 13 ปี เรียนอยู่ชั้น ม.3 เรียนอยู่ชั้น ม.3 เนาะ น้องถือว่าเสียสละมาให้อ้ายมื้อนี้เนาะ พาอ้ายมาเที่ยวเนาะ ซึ่งเฮาเดินทางมาไกลแฮงอีหลี ก็ยอมรับว่าตัวเองเดินทางมาไกล ซึ่งจากสะหวันนะเขตตอนนี้ฮอดบริคำไซเนาะ เมืองบริคันเนาะ ถือว่า แม่น ไกลเนาะ ผ่านมาประมาณ 300-400 กิโลแล้วตอนนี้เนาะ ซึ่งเฮายังเดินทางอีกไกลเนาะ ซึ่งมื้อนี้น้องๆ ก็ได้พามาเที่ยวหลายๆ สถานที่เนาะ มื่อคืนเฮากะนอนวัดกะ เป็นสีมือพวกน้องๆเพิ่นนี่แหละเนาะ ที่พาเฮาไปนอนวัด ก็ขอขอบใจเพิ่นหลายๆเนาะ อยากเชิญชวนหยังนักท่องเที่ยวมาเที่ยวบ้านเฮา อยากให้มาเที่ยวหลายๆคนทุกคนเลย อ๋อ บ่ว่าสิเป็นในประเทศแล้วก็นอกประเทศต่างประเทศเนาะ แม่น ถือว่าอยากให้มาเนาะ น้องคนต่อไป น้องมีชื่อว่าน้องหยังเนาะ น ำ น้องนำเนาะ อ๋อ อายุจักปีแล้วนะตอนนี้ 13 13 เรียนอยู่ชั้น ม 3 บ่แม่นอยู่ห้องเดียวกันหมดเลยบ่นี่ บ่ อ๋อ น้องนำอายุ 13 ปีเนาะ ซึ่งกลุ่มนี้ก็คือเป็นกลุ่มที่เราเห็นกันแรกๆแม่นบ่ แม่น แล้วก็น้องๆก็พามาเที่ยว ตอนนี้มาเที่ยวหม่องไสเกาะ ตาดผาสิงเนาะ ซึ่งเอาง่ายว่านักท่องเที่ยว มีนักท่องเที่ยวเคยมาอยู่บ่ บ่ บ่มีเลยเนาะ อ๋อ ถือว่าเป็นแบบว่าลึกลับแฮงอยู่ทุกคนเนาะ ซึ่งคนในพื้นที่เท่านั้นที่จะฮู้เนาะ แต่ว่าช่วงฤดูแล้งยามนี้มันก็จะบ่มีน้ำเนาะ ปกติมันก็จะมีน้ำเนาะ ปกติจะมีน้ำ น้องๆก็จะมาถลายหินหรือว่าโดดเป็นน้ำตกเนาะ โดดน้ำตกเล่น แต่ว่าช่วงนี้มันก็จะบ่มีน้ำเนาะ แต่ว่าเฮาก็ได้พื้นที่มาแล้วเนาะ ถือว่าคันเฮามีโอกาสก็อยากมาในช่วงฤดูฝนเนาะ ถือว่าช่วงนั้นก็เป็นน้องๆที่พักๆเรียนเนาะ น้องๆก็จะสะดวก ขอขอบใจน้อง น้องหยังเกาะ น้องนำหลายๆ อยากฝากหยังถึงนักท่องเที่ยวที่จะมาเที่ยวบ้านเฮา มาเที่ยวหลายๆคน อยู่ต่างประเทศ โดย เป็นความรู้สึกเนาะของน้องเพิ่นเนาะ อันนี้เนาะ ก็ขอขอบใจน้องเพิ่นหลายๆเนาะ คนสุดท้าย อันนี้คือว่าน่าสิเป็นอ้ายใหญ่ อ้ายกกของหมู่เพิ่นเลยเนาะ หมู่เพื่อนเพิ่นเลยเนาะ อายุเท่าไหร่แล้วเนาะ น้องยังมีชื่อว่า อ๋อ 12 รองมาผู้นั้น 13 อ๋อ ก็ถือว่ารุ่นเดียวกันเนาะ อายุ 12 ปี ชื่อว่า ชื่อทิว น้องทิวเนาะ ทิว น้องทิว เฮาก็ขอขอบใจน้องทิวหลายๆเนาะ ซึ่งอ้ายเองก็บ่เคยมาแบบนี้จักเทื่อเนาะ ซึ่งเป็นครั้งแรกในชีวิตเนาะ หลังจากที่เฮาทำงานอยู่กรุงเทพฯมาประมาณเกือบ 6-7 ปีเนาะ กลับมาบ้านประมาณเดือนกว่า แล้วก็ออกเดินทางเลย ซึ่งมีความใฝ่ฝันอยากเดินเที่ยว อยากเดินทางเที่ยวทั่วประเทศลาวเนาะ บ่ฮู้ว่าสิเฮ็ดได้หรือบ่ แต่ตอนนี้พิชิตมานี่สามแขวงแล้วเนาะ แขวงต่อไปเป็นแขวงที่สี่ ชื่อว่าแขวงเชียงขวาง แล้วก็ขอขอบใจน้องๆหลายๆเนาะทุกคนเนาะ ที่พาอ้ายมาหลิ้นเนาะ อยากเชิญชวนนักท่องเที่ยวมาเที่ยวบ้านเฮาจั่งใดเนาะ เออ มา ฮะ บ่เป็นหยังเนาะ บ่เป็นหยัง ธรรมดา ธรรมดา บ่เป็นหยัง เชิญชวนจั่งใดเนาะ เออ มาท่องเที่ยว เออ มาเนาะ เออ มาท่องเที่ยว เอา บ่เป็นหยัง แสดงว่าเพิ่นก็อยากเว้า แต่เว้าบ่ถูกเนาะ เว้าบ่ถูก มารวมตัวกัน แล้วก็ฝาก FC เนาะ ทุกคน รวมตัวกันเนาะ ฝาก FC ทุกคนเนาะ ฝากช่องให้อ้ายนั่นล่ะ ฝากช่องแน่ ฝากติดตามสีสุขบ้านสวนเด้อ ขอขอบใจเนาะ ขอขอบใจ เยี่ยม เยี่ยม พุด เอาย่างขึ้นมานะ หอยเยอะ หอยเยอะ พลาดเด้อ พลาด พลาด พลาดเด้อ หม่องนี้เด้อ หากันมาเฮ็ดหยังเนาะนี่